윤태 씨, 우리 네. 산에 놀러 한가 봅시다. 산에 가요? 뭐 있는 거 한가 보자. 뭐 있을란가. 예. 아니 지고. 근데 무릎 안 좋으시다면서 그래도 산에 갈 수 잘 있어요. 가세요? 예. 잘 가요. 제가 아, 할게요. 여기 있네 또. 제가 할게요. 아유, 내 집에 올라갈게. 아니 그 저까지 지고 갈게, 네. 아니 그 가다가 제가 지어도 받아 있어. 되는데. 일단 가요. 따라와요. 이름 모를 새들이 지저귀고 연두빛 순이 올라오기 시작했죠. 자, 그 산으로 갑니다. 아이고, 좋다. 아이고 좋다. 공기. 네, 공기 좋아요. 지금 잎이고 꽃피마마. 네. 좋아요. 예. 아 여기 진달래 폈어요. 진달래. 어머니. 아유 이쁘다. 달래가 빵거 듣고. 빵긋 거. 윤태 씨 빨리 와요, 이거. 어. 자. 꽃 따요? 맛있겠다. 꽃이 맛있겠다고요? 응, 이거 맛있대. 먹어요 또? 이 먹어. 먹기 그래. 이거 꽃도 저 찹쌀 갈아가지고 꾸베 꾼데요. 나가 꾸면 맛있는데. 나도 하나 좀 줘요. 뭐 안 따주노? 내만 자꾸 따주라. 어머니. 아이고 맛있다. 연태 씨 주에 더 맛있네. 자 싸봐요. 아이고. 너무 많아? 좀 주면 안 되나? 입에 좀 넣어줄게. 맛이나 보라고. 꽃맛이. 내 또 닦게. 그럼 안 좋은 사람 줘야지. 사람 차별하면 안 돼. 아무것도 아닌 거. 그렇죠. 자, 달콤 쌉싸래한 진달래도 맛봤으니까 잠시 쉬어가기로 하죠. 근데 어머니 여기 근데 혼자 지금 사시는 거예요? 혼자. 그 아버지가 지금 오시자마자 지금 돌아가셨으니까. 예. 그때 20살 아래지. 18인가 하여튼 19인가 고대다. 있어요? 고대인데. 그리고 우리 친구가 이제 소개해가지고 이제 오. 그래 이제 만났지. 총각은 이제 또 딴 데 시집 가고 싶어가지고 약혼하자 하대 또. 오. 봄에 보자마자. 얼마 이뻤으면. 뭐 이쁘진 않았는데. 아이. 그래가 저기 약혼해서 해서 그래가 이제 봄에 약혼해가 네. 가을에 네. 결혼도 했다 하기네. 그래 이제 20일 만에 또 군대 가네. 신랑이 군대 간다 말도 안 해. 군대 간다고 했으면 내가 시집 안 올 끼인데. 그래 부끄럽지. 말 다 하려고 하면. 예, 약혼 아내의 부부가 됐지만 새신랑은 고작 이틀 전에야 입대 사실을 알렸습니다. 뭐 그저 받아들일 수밖에 없던 시절이었기에 정임 씨는 남편이 제대하기 전까지 시어머니와 단둘이 살아가야 했죠. 품 들어가지고 돈 벌어가 기짝도 사고 그때는 기짝. 기짝이 뭐예요? 기짝? 기짝 5세월 이렇게 만들어 놓은 거. 기짝. 이제 옷 열 거. 그거 이제 사가지고 그 이제 친구도 위에 얹어놓 예쁘더라고. 그러가 장판도 옛날에 장판에 와서 자리에 막 가시 다 가는 자리. 그거는 모르지. 알아요. 요즘 다 모르지 보다. 그거 아들 이래 막 밀고 이러면 이 가시도 들어. 그럼. 그거 자리 깔고 있더라고. 그래 그거 뺏기 부어 군대 갔다 올 때는 그래 내가 장판도 품 들어가지고 다 깔고. 그리고 아니 저 어른 역할 다 했네. 그거 오니까 이제 그 번들번들 해놔. 시아버지는 뭐 아무것도 안 해줬어요? 시아버지는 없고. 시아버지도 안 해줬어요? 살아 계시대. 일찍 가시쁘고. 그래 살았어. 내 사는 건 말도 못한다. 남편 대신 시댁을 책임져야 했던 그녀. 그 얄궂던 시간을 견뎌내자 남편이 돌아왔고 다시 둘이 된 부부는 아이들을 낳아서 키우며 돈을 벌었습니다. 세월 가는지도 모르게 치열하게 살아온 인생, 그리고 그녀 나이 59일 무렵 느닷없는 불행이 찾아왔습니다. 형님이 목수를 하거든. 그래 형님한테 목수 좀 배워가 일 좀 돈 좀 벌려고 그래. 못 망치질 하려고 뭐 대가리 그게 안 비더라. 가라 뭐 대가리. 뭐 위에 대가리. 그렇지. 그 대가리가 안 보인다고 망치질 그래가 하는데. 이제 배우는 가 있기는 막.
폐암 말기라 한다 하라. 아유 그 폐암이 오면. 그러니까 이해 이거 안 수영 좀 되는구나. 한다고 그런 이제 방빌려가 수리 다 하고 그걸 좀 이따 뭐 폐렴이 각제 와가 구들이까지 가지고 구들 건치다가 막 춥기 자뿐이기는 막 폐렴이 와가지고 그래가지고 가시 있지. 공기 좋은 곳에서 살면 병을 늦출 수 있을지 모른다는 그 신락 같은 희망. 하지만 희망은 무색하게도 산에 온 지 한 달 만에 물거품이 됐죠. 그리고 산골 흙집에는 정임 씨 혼자만이 덩그러니 남았습니다. 그래 여보이 뭐 그러고 뭐 마음도 섭섭하지. 그래 주말에 와가 이제 돌 저거만 갖다 놨는데 그 낙을 싸고 살았지. 돌 까는 거. 돌 까는 거. 그래 해나니 또 재밌고 뭐 보기도 좋고 뭐 지금 뭐 맘 편히 살면 되지 뭐 됐지 뭐. 맘 편한 게 안 좋습니까? 그럼요. 어디 가도. 그럼요. 즐겁고 마음 편한만 되지 뭐 늙어가. 마음이 편한 게 최고죠. 예. 허망한 마음은 돌에 담아서 집 곁에 붓고 또 부어냈죠. 남편과 함께 온 산은 어느 날은 슬픔이었다가 또 기쁨도 됐다가 이제는 세상 어느 곳보다 편안한 내 집인 것을 압니다. 나무 조각 갑시다. 예. 물기 없어가지고 앞살 때 뭐 나무 함이 꽃도 따먹고 예? 나 9살 때요? 예. 9살 때 그러면 때부터 나무 어머니 했대니까. 9살 때부터 나무 하셨어요? 그때 우리 오빠 군대 가쁘고 아니 어떻게 9살 때부터 나무를 하셨대요? 우리 아버지가 내 9살 때부터 돌아가셨거든. 아이고. 그때부터 내 일에 딱 하니 내 일로 가지고만 살았나. 아니 그렇게나 빨리 돌아가셨어요? 예. 아버지 얼굴도 옳게 모른다. 9살 때 천절 뭐 아나. 됐어요. 이것만 하면 된다. 아니야 일단 할 수 있을 때 더 해요. 제가 뭐 지고 더 가면 해? 되니까. 제가 지고 가면 되니까 좀만 더 해. 무겁대 이거 참나무라가. 아니야 괜찮아. 야 야무지게 잘하시네 어머니. 예? 이거 예, 덜컥덜컥 야무지게 가다. 잘하시네요. 아이고 무겁다. 아이고 먼지겠다. 봐라 이거 참나무 무겁다 카이. 진짜 보기보다 무거운 거 없는데? 무거워 그래. 예. 이거 매고요. 예. 자 하나 둘. 오, 어이씨야. 아 가기는 가겠다. 아 됐다. 뭐 대단해. 어머니가 들어주시니까 그냥 헌뜨기는 한결 무겁던데. 가볍네. 여러 가지 끄고 갈게. 그렇게 해서 아이고 그것도 일로 무겁겠다 오겠습니까? 어머니. 큰 나무 전부 다 이래 못 가가 내가 끄고 갔다 카이. 예. 거기 나무 해놓은 것도. 야 이거 어깨 그냥 피가 안 통한다. 옛날 사람들 어떻게 이렇게 다 메고 다니는지 몰라. 천천히 갈까? 예. 나무가 좀 사라진 것 같은데요? 권리가 다 빠진다. 아이고, 아유 그래도 아이고. 나무 열심히 이거 다 이렇게 쌓아놓으셨어요. 예? 아이고 수고했습니다. 아이고 별 말씀이죠. 무거운 거. 이거 어쨌든 어머니가 이거 다 지고 날랐을 거 아니에요. 아이고. 그냥 예. 생긴 게 아니잖아요 이게 다. 예. 얼마나 부지런히 해야 돼 이게. 이게 저 장작이 좀 쌓여야 이제 기분이 좋으시죠? 그죠? 그렇지. 응. 아우 이거 곰비 봐라. 어이? 응? 나무 새요 곰비 봐라. 벌거지. 이거 잡술라요. 에? 줄까? 아야. 이봐라 이봐라. 아유 어머니. 해볼게. 아유. 이야, 그럼 참 통통하네요. 아유. 해볼게. 왜? 아이. 왜? 아. 무서워? 아이 무서운 게 아니고. 아니 똥이 무서워요? 이 약인데. 아니 이거 뭐만 천천만 산다. 어머니 오래오래 사세요. 내 뭔가 아유. 그러마. 아 이걸 드세요? 이 살아있는 걸 바로 드시는 거 아니겠죠? 다 먹었다. 아이고 정말. 아이고 웃어 죽겠다. 아이고 우리 어머니 진짜. 아이고 정말. 다 야무다.
애벌레 구경 마치고 이제 주워온 나무 정리에 돌입합니다. 9살부터 나무를 했다는 자연인. 이거 뭐 자세만 봐도 태가 딱 나요. 어머 잘하시네. 진짜. 아이 무시래. 아, 내한테 이기려고. 이야. 내가 내한테 이기려고. 아니 이거 어머니 이렇게 힘들게 일하는 거 보면은 자녀분들이 내려오라 하겠는데. 그죠? 아마 그렇게도 뭐 내가 가고 싶다 하지. 다 위로 오라 하지 가기는 나는 네. 하다 보면 내가 이제 나무 다 떼야 이제 위로 간다 했지. 내가 나무 다 캐는 떼면 맛이 내려간다 했다고요? 그래 나무 다 떼면 없구만. 아이고 캐는 게 이게 나무를 맨날 하는데 언제 다 떼? 이거? 정말 가벼운 거예요, 가벼운 거. 에? 윤태서 해 먹잖아. 주인이 큰 거 해야 되지. 막무가내요, 우리 엄마. 막무가내. 나는 어머니 제가 싸왔으니까. 아이고 수고 많습니다. 별 말씀을요. 네. 저녁 뭐 해드릴까요? 아니. 맛있는 거 해드릴게요. 예, 예. 나 갑니다. 예, 예. 맛있는 거 하러. 알았어요. 아이고 수고했어. 모두 욕 본다. 그러니까 윤택 씨 혼자 다 할 수 있겠어요? 이거 진짜 많이 남았는데? 그건 뭐예요, 어머니? 메리치, 디프리, 이거는 다시마. 디프리 이게 맛있다 이거. 요도 봐라 놀놀하게 볶아놨잖아. 오, 맞지? 볶으신 거구나. 그래. 볶아가 시원하다 카이. 이제 내가 이거 빨리 밀면 되네. 다시마, 디프리, 메리치 많다. 솜씨 어딨노? 재료 많이 들어가야 되지. 국물도 되고 이럴 때 넣으면 불이 달아가지고도 울 난다 카이. 자연인이 정성 들여 저녁을 준비하는 사이 윤택 씨와 제작진은 열심히 장작을 쌓고 있었는데요. 무려 장정 4명이 거들어서 이렇게 마무리에 이르는 중입니다. 아유, 어머니 엄청 좋아하시겠는데? 엄마 이거 나무 다 떼면 이제 내려오시는 거예요? 그랬다는데. 여기다 올려놓고 있으니 큰일 났네. 자녀분들이 보시면 안 좋아하시겠는데. 아이고 하면 다 했어요. 다 했어요. 어이구 잘해놨다. 하다 보니까 다 했네. 고마워요. 감사합니다. 별 말씀을 어머니. 고마워요. 아이고 그래 윤태씨 좋지. 아, 뿌듯하다. 아이고 윤태씨 아. 진짜 고마워요. 네. 어이구 잘했는데 그런데 이거는 더 덮어야 되는데 내일 덮자. 뭘로 덮어요? 아, 이걸로 덮는 잘해놨다. 거구나, 어머니. 이걸로 덮는 거야. 아이고, 이거 구돌에서 한 거네. 이거 어머니 저 구돌 저기 그래 그래 한 타가지고 거죠? 빛이야 이거. 그래 그죠? 새거 있잖아. 자 키스. 이러면은 안 날아간다. 그러니까 난저 돌 하나 써 올려놓으면 돼. 됐어. 완공. 아유 수고했습니다. 진짜 수고했네. 잘 쌓인 장작 딱 보니까 괜히 기분도 좋고 막 그러네요. 갑자기 밀대가 등장했어요? 아니, 이거 반죽으로 근데 언제 해놔셨어요? 난 미리 해놔봐야 되지. 바쁘게 뭐 하거든. 아유 이래가지고 남사실 봐. 다리로 못 넘어가. 아유, 다리가 아프니까 그렇죠, 뭐. 이거 콩가루였기 때문에 안 묻는다. 이거 콩가루를 같이 하는구나. 콩가루 놔뒀다가 네. 꼬치도 좀 묻고 꼬치? 이것도 해물락 하면 해먹고 어머니 힘드시면 제가 좀 도와드릴게요. 한 비를 볼랑겨.
아 이거 미는 거 한번 제가 손 해볼까요? 깨끗이 씻고 왔나? 깨끗이 씻고 왔죠. 밀가루 약간만 해. 밀가루 아니죠. 밀가루 맞습니다. 고춧가루 아니죠. 고춧가루 맞습니다. 사투리 많이 빼야 돼. 아 어머니한테 지금 잠깐 있으면서 전국에 다댕이네. 사투리를 엄청 배웠네. 야 진짜 잘 써신다 어머니. 야 선수시네요. 칼국수 면발이 아주 쫄깃쫄깃 아주 맛있겠어요. 아이고 잘하시네. 그래 도와주기 싫다. 그럼요. 식구가 많다 보니까 나는 예, 많이 해보시려니 그래 소액 좀 크다. 그러겠네요. 너무 쉬지 않고 끊임없이 면발이 나오는 것 같은데 자기는 손이 정말 크신데요. 좀 두껍다. 이거 몇 인분이었지? 여러분 뭐 그것도 없고 뭐 식구 많이 뭐 간단히 먹지 뭐. 8인분 되거든요. 야 어머니 예. 요거 요 가마솥에다가 이거 푹 끓여가지고 됐습니다. 평소 육수를 하셨어요? 예. 엄마 언제 하셨대 또? 아까 나무 끓일 때 어허. 그래 맛있는 거 해준다 가자. 부지런도 하셔 우리 어머니. 아유 이거 다 먹는 것도 쉽지 않겠는데. 그래 손님 대접해야 된다. 잘 풀리라. 잘 풀립니다. 아이고 모르겠다. 자자 애호박도 푸짐하게 들어갑니다. 이제 이래가 막 전고지 이어가 퍼봐 돼. 네. 아 뭐 경상도 스타일로 부추 고명까지 그냥 수북하게 올라가면은 손끝 자인의 칼국수가 완성됩니다. 아이고. 아이고 이거 이렇게 많이 이렇게 끓여가지고 어떻게 하냐 이거. 어머니 예. 이거 아이고 이거 나 혼자 먹는 건 아니고 찌개. 아이고. 은퇴씨 들라고. 아이고 아니 오늘 호감 받네. 야 이거 이 칼국수를 만들었는데 한솥 단지가 나왔어. 와 국물색 진하다. 잡수 있어. 잘 먹겠습니다. 맛이 있는가 어머니. 모르겠습니다. 잘 먹겠습니다. 어떤 거? 국물부터 먹어봐야죠 어머니. 어. 그렇게 한 맛나 한번 보자. 아이고 딱 맞네 간이. 되나? 예. 와 그래 뜨거울 때는 와 그래 간도 모르겠네. 아이고 뜨거울 때 그래 원래. 그렇지. 아이고 좋다. 잡수고 더 잡수 있어. 아이고 국물이 다 있네. 국물이 다 있어. 김치 다 싸봐요. 아. 김치. 뭐 냉가라보니 볼 수가 있나 뭐 얼마 무 정도 되는 또. 아이고야. 김치가 아주. 시끄럽지? 야. 예? 아유 묵은지라서 담백한 칼국수에 곁들이기 딱 좋겠는데요. 아니요. 맛있어요. 아 윤택 씨 그렇죠. 제대로 먹는 방법 또 보여주네요. 어디 봐요. 아 소리 봐. 아, 칼국수 CF 들어오겠는데. 아이고. 아이고 또 뜨다 좋겠다. 원래 빨리 근데 잡수 너- 있어. 유명한 칼국수보다 더 맛있어. 지금이 딱 쫄깃쫄깃하고 너무 좋은데. 이거 어때요 이거? 그래 이제 그거는 이제 면펴지기 전에 뭐 친구들 줘야지. 그러니까 지금 빨리 같이 먹어야 돼요 어머니. 예, 같이 봅시다. 지금 먹어야 돼. 빨리 들어와서 먹어야 돼. 같이 먹어야 돼. 그래. 아이고 잘 먹겠습니다. 잘 먹겠습니다. 잡사요, 많이 잡사요. 이거 오늘 먹어. 진짜 오늘 먹어야 돼. 야 이거 내가 볼 때 이거 10인분 넘는다 이거. 감사합니다. 한 번 더. 뭐시 감사해야지. 우야지 좀 많이 잡사. 이제 국물 더 가올게. 아이고야, 잘 팔린다. 저기 있네. 연대 작을 더 잡수면 좋겠는데. 저 친구 저 다 먹었네. 어. 응. 자 뜨끈한 칼국수로 배를 채우고 나니까 산골에 어느새 어스름이 번집니다.